ও টেকাগুন আপনার নি দেখউক্কা চাইন, অনো টেকা কয়টা ফালাইন। জি ও ভাই, আমার হয়তো ফাড়াতো না টেকা পড়ে গেছে। আপনার নি, দেখউক্কা লউক্কা, আপনে বেখিয়ালো ফালাই দিছইন ভাই। জি। ভাই, সোনার চক আইছইন ভাই। আইছি নি, আইছি নি? জি, জি, ভাই। আল্লাহ, আল্লাহ। আইছইন ভাই, আপনে লামি। বিসমিল্লাহির রহমানির রহিম। ধরো ভাই, বাড়া। বিসমিল্লাহির রহমানির রহিম। ভাই, আবু, আপনারা তো ধনী ভাই। জি। কোন অফিস না কিতা? ভুলি গেলাম অফিস কোনখান। ও মনে হয় ওখান। আপনে কই দিতা, ও ভাই? ভাই, ইন্টারভিউ দিতাম, চাকরি লাগি ভাই। আইয়ুক্কা ভাই। ইয়া আল্লাহ, ইন্টারভিউ দেওয়াইতে। ভাই, আপনে কই দিতা? ভাই, ইন্টারভিউ দেওয়ার লাগি আইছি। আইয়ুক্কা ভাই। ভাই, সোনার চক আইছইন ভাই। আইছি নি, আইছি নি? জি, জি, ভাই। আইছইন ভাই, আপনে লামি। বিসমিল্লাহির রহমানির রহিম। ধরো ভাই, বাড়া। বিসমিল্লাহির রহমানির রহিম। ভাই, আবু, আপনারা তো ধনী ভাই। জি। অফিস তো ওটা মনে হয়। ভাই, আপনে কই যাইতা? আমি চাকরি ইন্টারভিউ দিতাম ভাই, স্যারর দেখা করতাম স্যারর লগে। ওখান অফিস না কিতা? ভুলি গেলাম অফিস কোনখান। আপনে কই দিতা, ও ভাই? ভাই, ইন্টারভিউ দিতাম, চাকরি লাগি ভাই। আইয়ুক্কা ভাই। ইয়া আল্লাহ, ইন্টারভিউ দেওয়াইতে। ভাই, আপনে কই দিতা? ভাই, ইন্টারভিউ দেওয়ার লাগি আইছি। আইয়ুক্কা ভাই। হায় রে টেকা রে, কার টেকাগুন ফালাইয়া গেছে গিয়া, কিমান কত আফসোস করের মানুষটা, হায় রে হায়। এগুলো মানুষও দেখিয়ার না। ওরা তো দেখি মাথায় দেখি। ও ভাই সাহেব, কি? ও টেকাগুন আপনার নি দেখউক্কা চাইন, অনো টেকা কয়টা ফালাইন। জি ও ভাই, আমার হয়তো ফাড়াতো না টেকা পড়ে গেছে। আপনার নি দেখউক্কা লউক্কা, আপনে বেখিয়ালো ফালাই দিছইন ভাই। জি। বুঝছইন নি? সাবধানে টেকা পয়সা অগুন রাখইন জানি ভাই, ইলা টেকা পয়সা ফালাই দিবা আরো খাটো, বুঝছইন নি? জি আচ্ছা ভাই, জি আচ্ছা, জি খেয়াল করি আচ্ছা। রাখইন জানি। কই দিতা ভাই আপনে? ও অনো আমি এক কোম্পানিত ইন্টারভিউ দেওয়া যাইতাম, চাকরি লাগি রে বাবা। বেশ ভালা ভাই, দেখো, দেখো ভাই, ভাই, ইনশাল্লাহ, দোয়া করইন জানি আমার লাগি। জি আচ্ছা, জি আচ্ছা, দেখো। এরে আমার পোজা, এই পারবে আমার কোম্পানি চালাইতে। ও পারবে। আমার সৎ একজন মানুষ চাইছিলাম, হয়তো আমার এর দ্বারা হবে। আচ্ছা, ঠিক আছে। চাইছিলাম যে আমি ওলা একজন আমার কর্মচারী দরকার, ম্যানেজার দরকার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, ইন্টারভিউ কেমন দেরি ভাই? ভাই, আবু 10টায় না, 10টার সময় হবো। আচ্ছা, ঠিক আছে ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছলাম তো ভাই ইন্টারভিউ দেওয়ার লাগি। ভাই, ইন্টারভিউ দেরি আছে, আবু 10টার সময়, তুমি বউক্কা, ইন্টারভিউ শুরু হয়ে যাবে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, ইন্টারভিউ কেমন দেরি ভাই? ভাই, দেরি আছে, 10টার সময়। 10টার সময়, না, না, জি, জি। ভাই, আপনারাও ইন্টারভিউ দিতা নি ভাই? ও জি ভাই। কোন জায়গা থেকে আইছেন ভাই? ভাই, আমি তো আইছি ভাই, ও রতনগঞ্জ থেকে। ও, ভাই, কোন জায়গা থেকে আইছেন? আমি শিলচর থেকে আইছি ভাই। ও, আচ্ছা, আচ্ছা। তো আপনি বাক্কা দূর ইন্ডিয়া থেকে আইছেন? জি ভাই। আচ্ছা। ভাই, আর আইছলা নি ইন্টারভিউ দেওয়াত না আমরাও? জি না, ও আপনার। ও, আচ্ছা। স্যার, আইবা না? জি ভাই। ভাই, কিতা ম্যানেজারি পোস্টে আইছেন না অন্য কোনো পোস্টে আইছেন আপনি? জি, ম্যানেজারি পোস্টে আইছি। আচ্ছা, আচ্ছা। আপনি কিতা পোস্টে আইছেন ভাই? আমিও তো ভাই ওলা খানোর আইছলাম, ম্যানেজারি পোস্টে আর একটা চাকরি দাঁড়ি। আলহামদুলিল্লাহ, আল্লাহ আপনার আশা পুরা করুক, বুঝছেন নি ভাই? আর আমিও আল্লাহর হুকুম হইলে আল্লাহ যদি দেন, চেষ্টা ভাই, অর্থাৎ আমি আইছি। আর কিতা? জি ভাই, ঠিক আছে ভাই। পাইমু নি চাকরি ভাই, বুঝলেন, কিতা মনে হয়? জি, জি, ভাগ্য ভাই, ভাগ্য। দোয়া করুন জানি রে ভাই, আমি যদি চাকরিটা পাই না, তে মনে হয় আমার বাড়ির বউ বাচ্চা তারা উপাস মরবা, বুঝছেন নি? মা বাপ, মা এখন বৃদ্ধ, বুঝছেন নি? জি ভাই, আর উপাস থাকবা। আমি পড়িয়া বেকাম হয়ে গেছি, কোনো কাম করতাম পারি না। আল্লাহ আশা পুরা করতা রে ভাই। ভাই, 50টা ইন্টারভিউ দিয়া আরছি ভাই, একটাও চাকরি হয় না ভাই। এটা নসিব লাগে ভাই, সবটার উপরে নসিব আর ও আল্লাহর উপরে ভরসা করা লাগে ভাই। বুঝছেন নি? আল্লাহর উপরে ভরসা করুক, কেমন হইব ইনশাআল্লাহ। পুরা 50টা ইন্টারভিউ দিয়া আরছি, ও মনে হয় 51টা। জি। গফফার? জি। তুমি শিব্বির মিয়া কে, তানে ডাকো। শিবির ভাই, স্যারে ডাকি দেন। জি, আমি। জি, আই। সালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জি, বসতে পারি, স্যার? হ্যাঁ, বও। নেক্সট, দুদু মিয়ারে ডাক দেও। দুদু মিয়া কে, স্যারে ডাকি দেন। সালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। গফফার? জি। সাব্বির নামে কে, তানে ডাক দেও। সাব্বির ভাই, স্যারে ডাকি দেন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বসেন। আপনারা তিনজন কিতা চাকরির প্রয়োজন নি? জি, প্রয়োজন স্যার। জি, স্যার। দরকার? খুব দরকার, স্যার। খুব দরকার? খুব দরকার, স্যার। আমি আমার ঘরর সারা উপাস। আপনারা তো সবউ আইছইন চাকরির লাগি, হ্যাঁ? দেখো, আমার একটা ইন্ডাস্ট্রি, একটা কোম্পানি, এটা, এই টেকাগুলা আমার অনেক টেকা এখানো রাখে। একজন ম্যানেজার, আমি সৎ ম্যানেজার পাইলাম না। সৎ ম্যানেজারের জন্য আমি একটা নিয়োগ দিছি, তো ইন্টারভিউ দিছি। আপনি কই থাকি আইছইন? আমি তো স্যার সিলেট থেকে। সিলেট থেকে। আর আপনি? ইন্ডিয়া থেকে। ইন্ডিয়া থেকে। আপনি? রতনগঞ্জ থেকে। রতনগঞ্জ থাকি। সব বিএ পাস, হ্যাঁ? দেখো, চাকরি এগু আমার সৎ মানুষের দরকার এবং ভালো মানুষের দরকার। অনেক অনেক টেকা এখানে থাকে। আমার ইন্ডাস্ট্রি কোম্পানির যত টেকাগুলা এখানে রাখা হয়, এই জন্য ম্যানেজারের হিসাব করতে হয়। তো আমি শিক্ষিত মানুষ চাইছিলাম, দেখো শিক্ষিত লোকের দরকার এবং ভালো মানুষের দরকার। আশা করি স্যার, আমি পারবো স্যার, আপনার এটা আমি দিব। পারবা? জি স্যার। আচ্ছা, তুমি কইছো পারবা, সামান্য টাকার একটা লোভ তুমি রাখতে পারলায় না। 1000 টেকার নোট তুমি অনো রাখলাম, তুমি তো ওই টেকাগুলো লইয়া আইছো পথো পাইয়া। এখন 1000 টেকার নোট যখন তুমি লইয়া আইতে পারছো, তে তুমি আমার যখন কোটি কোটি টেকা তুমি যখন তোমার হাতে থাকবো, তখন তুমি কিতা করবা? তুমি তো ইন্ডিয়া যাইবায় না। স্যার, আমি এগুন আনছি ও কারণে, এগুন কারণ পাইলে দিব, জিকার করবো যে এগুন টেকাটা কার। আপনার জন্য চাকরি মানায় না, আপনার তো হান নাই চাকরি। আপনার ইন্টারভিউ হইলে রাস্তার দিকে রাখবা, ওদিকে গেলে, বাজার ঘাটে গেলে অথবা কোনো দিকে গেলে আপনি হয়তো আপনার চাকরি মিলবো। যাউক্কা আপনি। স্যার, আমার খুব দরকার, স্যার। যাউক্কা আপনি। সালাম আলাইকুম। আপনি এখানে বসে আছেন কেন? আপনিও যান না। জরুরি, স্যার। হ্যাঁ। একটা চাকরি খুব জরুরি, স্যার। আর জরুর, তোমার তো জরুর হইতো না, তুমি তো দেখার মতন 1000 টেকার লোভে তুমি, তোমার লোভ তুমি থামাইতে পারলায় না, তোমার আর চাকরি কিভাবে দরকার? তুমি চলে যাও, যাও। ও স্যার, বড় কষ্ট করি। যাও, যাও, জীবনটা বড় কঠিন, বুঝছো? স্যার, বড় কষ্ট করি। তোমরা তো এখন এইভাবে তোমরা চাকরি আসো, আর মানুষের টাকাগুলো মারিয়া যাও। ওলা আমার এক ম্যানেজার এইভাবে আসলো, এইভাবে আমি বিদায় দিয়ে দিছি। স্যার, এটা তো রাস্তাত পাইয়া স্যার, তুবাইয়া স্যার, কেউ পাইছি না। তুমি আর যাওগি, যাওগি, তোমার আর লোভ নেই, যাও, get out, I say get out. Sir, আমার ফাইলটা থুড়া দেখউক্কা, স্যার। আমার ফাইল দেখা লাগতো, তোমার ফাইল দেখা লাগতো না। তোমার চাকরি হয়ে গেছে, তোমার চাকরি হয়ে গেছে। ইয়াল্লা, স্যার। তুমি কালকে থাকিয়া আমার এই চেয়ারে বসে আমার হিসাব নিকাশ করবা, আমার ডিউটি পালন করবা। ইয়াল্লা, স্যার, আপনারে কিভাবে ধন্যবাদ জানাইতাম, স্যার, আমার চাকরিটা খুব দরকার আছলো। জি না, আপনার হয়ে গেছে, আপনি আমার সৎ মানুষের দরকার, আমার হয়ে গেছে। তুমি কালকে ঠিক 10টার সময় এসে অফিসে ডিউটি করবা, হ্যাঁ? জি আচ্ছা, স্যার, জি আচ্ছা। আপনার এটা ঋণ কোনোদিন শোধ করতাম পারতাম না, স্যার। আচ্ছা, ঠিক আছে, ধন্যবাদ। স্যার, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বন্ধুরা, আমাদের ভিডিওটি যদি আপনাদের বিন্দুমাত্র ভালো লাগে, তাহলে আমাদের চ্যানেলটি বেশি বেশি করে like, share, comment ও সাবস্ক্রাইব করে আমাদের পাশে থাকবেন। হ্যাঁ, আর মনে রাখবেন, লোভে পাপ, পাপে মৃত্যু।